ఏంది? శిరీష, నీ రోల్ నెంబర్ ఎంత? 9. నాది 10. అయితే ఇప్పుడు మన ఇద్దరం ఎగ్జామ్లో పక్క పక్కన కూర్చుంటాం కదా. అవును. నువ్వు మొత్తం చదువుకొని నేను మొత్తం చదువుకునే బదులు నువ్వు ఫస్ట్ చాప్టర్ చదువుకొని నేను సెకండ్ చాప్టర్ చదువుకుంటా. మళ్ళీ ఫస్ట్ చాప్టర్లో నుంచి వస్తే ఎట్లా రాజు? ఫస్ట్ చాప్టర్ నుంచి వస్తే నువ్వు చూపి, సెకండ్ చాప్టర్ నుంచి వస్తే నేను చూపిస్తా. అమ్మో నాకు భయం. అయినా నాకు మ్యాథ్స్ అస్సలు రాదు. నాకు మ్యాథ్స్ ఎగ్జామ్ చూపి మిగతావన్నీ నేను చూపిస్తా. అయితే ఓకే. వలపుల తాపం వలపుల సైగని హరివిల్లే సూత్రమై ఆకాశమే పందిరై. రేపు మ్యాథ్స్ ఎగ్జామ్ రాజు. నాకు మస్తు భయం అవుతుంది. భయం ఎందుకు? A+B హోల్ క్యూబ్ ఫార్ములా ఒక్కటి చూసుకురా, మిగతాదంతా నేను చూపిస్తా. ఓకే రాజు. పంచభూతాల సాక్షిగా ఇరువురిది